다들 안 주무시고 뭐 하세요? 아, 새해 복 많이 받으세요, 여러분. 새해 복 많이 받아요, 진짜. 아니, 새벽 1시인데 다들 안 자고 뭐해요? 저는 책 읽고 가사 쓰다가 이제 자려고 누웠습니다. 리에 작가님 안녕하세요. 새해 복 받든가 말든가. 구름형 새해 복 많이 받으세요. 사랑합니다, 구름형. 얼굴은 보여줄 수가 없어요. 왜냐면은 너무 붓기도 했고, 그리고 지금 다 벗고 있어요. 그래서 보여줄 수가 없어요. 술 적당히 마시자. 오케이. 형과 적당히 마시겠습니다. 인형아 얼굴을 보여줄 수가 없어. 지금 저기 위에를 다 벗고 있어. 아이, 지금 안 마셨어요. 지금 하나도 마시지 않았어. 제주 가는데 잠이 안 와요. 안 자길 잘했다. 붓기 오네는 뭐 난리 났네요. 제가 이제 어제 한잔하고 오늘 이제 오는데, 술 마신 다음날은 좀 이렇게 목소리가 아무래도 잠긴 상태가 되거든요. 근데 이때 낮은 저의 목소리가 뭐 낯선 매력으로 다가올 때가 살짝 있는 것 같아. 영서가 새해 복 많이 받아. 콧바람 장난 아니야. 밖에 있는 줄 알았어. 제가 목소리 개멋있어. 땀난다 뭐야. 목소리 왜 이렇게 잠기셨어요? 잠겼습니다. 목소리 자랑하시려 튼 거네요. 아니에요. 새해 복 많이 받으라고 튼 거고, 어제 라방에서 술 냄새 났어요. 술 냄새가 났죠. 왜냐면 술을 마셨으니까요. 새벽에 어울리는 목소리군요. 감사합니다, 작가님. 작가님 덕분에 사진도 너무, 아직 결과물을 받진 못했지만 너무 예쁘게 찍은 것 같아요. 죄 많은 남자 행복해라. 우리 다 같이 행복합시다요. 오빠 나 수원 콘서트 갈까요 말까요? 오고 싶으면 오세요. 안 오고 싶으면 안 오시는 거죠. 형님 존나 팬입니다. 존나 감사해요. 네. 새해 복 많이 받으십시오. 예린아 너도 새해 복 많이 받아. 대구 콘서트 너무 좋았어요. 감사합니다. 저 광주 콘서트 가요. 그날만 기다리고 있어요. 네. 오빠 답변 극티. 네, 저 티예요. 어제 보냈으니 내일 확인하실 듯. 감사합니다, 작가님. 작가님께 정말 이 짧은 시간에 이렇게 해주셔가지고 진짜 감사해요. 오빠 대구 이브콘에서 하이터치 너무 좋았어요. 하이터치가 뭐죠? 와, 이분 콘서트 가고 싶다. 오세요. 진짜 하나도 안 보여줄 건가? 네, 진짜 하나도 보여주지 않습니다, 오늘은. 왜냐면 일단 아까도 말했지만 얼굴이 부어있고, 지금 자기 전이라 뭐 위에 아무것도 안 입고 있어가지고. 오빠 의상 더 벗을 건가요?
아니, 저 더 벗으면 안 돼요. 저 심지어 그것도 엄청 용기 낸 거예요, 콘서트에서. 저 지금 라면 먹는데 무슨 라면 먹게요? 뭐 무슨 라면이라도 드시겠죠? 요즘 벗는 거 자신감 생기신 듯요? 자꾸 벗어. 아니, 제가 벗은 거 아니에요. 제가 벗긴 게 아니라 그 스타일리스트 한욱이 형이 이제 그렇게 좀 한 거예요. 의상이 계속 기대되는. 아, 너무 기대하지 마세요. 오빠 쿨톤이에요? 제가 확신의 쿨톤이라고 많이들 말씀을 해주시더라고요. 그래서 쿨톤인가 봐요. 최애 라면 공유 좀요. 저는 최애 라면이 그거 저기 스낵면 너무 맛있었어. 스낵면이랑 너구리 막 이런 거. 저희 신랑 뺨쳐요. 극 티티티티티. 아니, 저 되게 감성적이에요. 이번 주엔 또 무슨 옷을 입을까? 무슨 옷이든 입겠죠? 애기톤 아니에요. 내일은 뭐 하실 거예요? 운동? 오빠 목소리만 듣는데 왜 이렇게 설레죠? 아니에요. 오빠 오늘 언제 잘 거예요? 곧 잘 거예요. 스낵면 몇 개 드세요? 스낵면은 근데 진짜 한 5개 다 먹을 수 있을 것 같아. 뭔가 느낌이 너무 맛있어. 근데 요즘 라면 먹는 거 되게, 라면 최근에 막 그렇게 먹을 일이 없었던 것 같아. 오빠 감성보다 티가 더 센 듯. 아니에요. 제가 감성이 있으니까 그래도 가사도 쓰고 하는 거죠. 근데 답을 내려드려야 된다는 어떤 그 강박은 있는 것 같아. 삼수 먹고 왔는데 부럽죠? 킹 받죠? 아니요, 전혀 부럽지 않고, 삼겹살의 소주는 건강에 나쁘기 때문에 저는 삼겹살에 소주 먹지 않습니다. 지금은 다정하려고 노력하는 TTT 최대한 노력 중입니다, 여러분. 뭐 다정하려고 딱히 노력하진 않지만 그래도 기본 베이스로 사람을 대할 땐 다정해야 된다고 생각합니다. 새벽 감성도 타요? 엄청 타요. 무슨 차 타듯이 타요. 새벽 감성. 내 글은 계속 안 읽어주네. 읽었어요. 그럼 최애 안주는 뭐예요? 요즘은 어제 방어 먹었는데 진짜 맛있더라. 방어 진짜 너무 맛있었어요. 왜 귀여워요? 하나도 안 귀여워요. 지금 당장 먹고 싶은 음식은? 계란 샌드위치. 오빠가 이상형인데 어쩌죠? 저도 모르죠. 삼수 안 먹으면 삼겹살에 뭐 마셔요? 물 마시죠. 석화는 안 좋아하세요? 좋아해요. 지금도 새벽 감성인가요? 아니요. 최애 안주 상추. 방어엔 소주 먹어요? 먹어요. 엄마가 왜 안 자냐고 들어왔는데 김민석이 라방했다 하니까 이해해줬어요. 어머님 감사합니다. 취중고백 노래 한 소절만 들려주세요. 이만 모르겠니? 오빠 상추튀김 알아요? 알죠? 약간 백문백답 느낌. 예스. 형 화나요. 왜 화나는데? 40살 됐는데 오빠라고 해도 되죠. 마음대로 해주세요. 오빠 츠케멘 먹어봤어요? 먹어봤어요. 치즈 안창살 좋아하세요? 좋아요. 오빠 잘생겼어요. 감사해요. 오빠 저 성난콩 기다리다 쓰러질 것 같아요. 안 쓰러질 거 알아요. 오빠 찬란한 하루 불러주세요. 너무 높아요. 잠 깨버렸어요. 주무세요. 오빠 잘 자라고 해주세요. 잘 자. 유 한 소절만 불러줘. 유. 형 보고 싶어요. 나도. 제일 좋아하는 고기 부위는요? 뭐 다 좋아해요.
누가 김민석 AI 버전 버튼 눌렀냐? 아니에요. 질문 전부 다 답해주시는 건가요? 네. 웬만하면. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 포옹 한 소절만 불러주세요. 퐁, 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 퐁. 치료받는 기분이야. 너와 아고들 때 화 퍼지는 온기가 나를 데워서 아픔이 잊혀져. 너는 왜 나를 안아주고 싶어? 나는 왜 너를 안아주고 싶은지 바보처럼 이끌려가. 안아줘 온몸으로. 나만 보인다는 듯이 선우정아님과 함께한 포옹 많이 들어주세요. 이거 감기 보이스로 부른 거 제법 좋다고? 감기 보이스라서 더 괜찮단 말이에요. 오빠 저 새해 첫 곡 선물 들었어요. 3년 동안. 내년 되면 4년 되겠네. 언제 나와? 포옹은 이미 나왔어요. 예뻤어도 불러주세요. 예뻤어 날 바라봐주는 그 눈빛. 오빠 얼른 솔로 앨범 주라. 맡겨둠. 네. 곧 드립니다. 1월 언제 나오더라. 이번 대구에서 동화 불러주셔서 너무 감사했어요. 눈물 날 뻔. 감사합니다. 내 글은 안 보이나봐. 보여요. 올해 버킷리스트 있나요? 아니요, 딱히. 귀여워요. 안 귀여워요. 저 안 귀여워요. 성시경 참아 불러주세요. 참아. 팬된 지 얼마 안 돼서 나 라방 처음 들어보는데 극티이신데도 나름 다정하시네요. 너무 웃겨요. 일단 다정은 기본 셋이에요. 근데 답변은 최대한 이제 답변해드리는 걸 좋아하다 보니까 이렇게 그냥 깔끔하게 하는 것 같아요. 얼굴은 왜 안 보이나요? 아까도 한 15번 정도 말씀을 드리는 것 같은데 얼굴이 일단 부었고 자기 직전이라 자고 있음. 저기 옷을 안 입고 있어. 성은아 잘자 한 번만 해주세요. 성은이 망극하옵니다. 어떤 악기 할 수 있어요? 피아노? 진짜 핵티인데 좋아요. 핵티랑 싸가지 없는 거랑은 좀 다르니까 T이면서 다정할 수 있다고 생각을 하거든요. 그 두 가지를 양분화시키는 거는 좀 그래요. 그래서 저는 다정하도록 하겠습니다. 잘 때 옷을 안 입고 자요? 네. 자기 직전인데 언제부터 민성님은 훈훈하고 귀여웠나요? 그런 적 없어요. 새해 소원 뭐 빌었어요? 뭐 안 빌었던 것 같은데. 오빠는 T이면서 영혼이 없는 다정남. 네, 알겠습니다. 서인남, 예슬아 잘자 해주세요. 다정남 민석스. 예슬아 잘자. 오빠는 아침형이에요? 저녁형이에요? 새벽형이에요? 새벽형인 것 같은데. 다정시크 밀고 나가는 귀여운 민석 오빠. 오, 츤데레 한번 해봐야겠다. Hi, Happy New Year. Oh, Happy New Year.
이제 쭉 앵콜 때 후드도 안 입나요? 아마 그럴 것 같아요. 오빠 로봇 같아요. 사람이에요. 방금 전지적 청년 시점 봤는데 위에 티 입고 주무시던데 티라 그런가? 아, 재밌다. 다정보다 뭔가 선하심이 보이세요. 감사합니다. 처음으로 편하게 말하는 것도 너무 좋아요. 감사합니다. 요즘 최애 음식은요? 어제 방어 맛있게 먹었어요. 요즘 자주 듣는 곡 있으신가요? 그거 김민성님의 아니란 나의 바다만 해질 테요. 이 노래 자주 들어요. 새해 다짐에 운동이 포함되어 있는지요? 아니요, 운동은 당연히 해야 되는 거죠. 방어 묵은지에 싸먹었나요? 아니요, 간장. 아따 목소리 좋노. 아따 고맙고먼. 오빠 요즘 읽는 책은 어떤 섬세함이라는 이석원님의 에세이 읽고 있습니다. 김민석씨 복 많이 봐주슝. 예, 감사합니다. 오빠 부산 또 와요? 에? 왜요? 뭐지? 저 부산 또 가요? 언젠간 가겠죠? 윤정아 잘자 해주세요. 윤정아 잘자. 요즘 자주 듣는 노래는요, 김민성님의 바다만 해질 테요. 그리고 곽진원님의 그대의 것. 티야 물러가라. 제가 그 티인데 오늘 이 말 들었어요. 그러니까 티인데 따뜻하게 말하면 된다니까. 차갑게 하면 좀 그렇게 마음 아프긴 하지. 전주 또 와요. 네, 또 갈게요. 방어 이행시. 방어. 엄청 맛있더라. 떡국 드셨나요? 아니요. 나이 먹는 것 같아서 안 먹었어요. 저기요? 네. 언제 잘 거예요? 이제 곧 잘 거예요. 끼쟁이 아니에요? 올해 12월 크리스마스에도 오실 거죠? 예. 빨리 자요. 제가 자고 싶을 때 잘 거예요. 자꾸 뭐라 그러지 마요. 밤새도록 한 소절만 해주세요. 밤새도록 재은아 잘자 해주세요. 재은아 잘자. 티의 공감도 나름 익숙해지면 따뜻하죠. 공감은 언제나 따뜻합니다. 과메기는 드셨나요? 과메기 안 먹었어요. 외대 축제 와주세요. 제발. 피눈물 흘리는 중. 제발 불러주세요. 제일 좋아하는 운동 부위. 저는 협응 운동 같은 거 좋아해요. 그러니까 온몸을 이렇게 쓰는 거. 개인적으로는 어깨랑 등 좋아하는 것 같은데요. 우찬아 잘자 한 번만 해주십시오. 자겠습니다. 우찬아 잘자라. 오빠 오늘 운동했어요? 아니요. 오빠 저 포항 사람인데 과메기 보내드리면 되나요? 예. 생일 축하해줘요. 은주야 생일 축하해. 축하한다 나. 은주야 진짜 너무 생일 축하해. 오빠 막 누가 엄청 좋아도 그 사람이 내가 좋다고 하면 갑자기 막 싫어져요. 도대체 왜 그러죠? 사바야 잘자 한 번만 해주세요. 사바야 잘자. 새해 덕담 한마디 부탁드려요. 행복하시고 돈도 많이 버시고 건강하시고 만수무강하시고 화평하시고 은혜 받으시고 좋은 일 가득하시고 항상 행복하세요. 저는 오늘 나트랑 갑니다. 잘 다녀오라고 해주세요. 잘 다녀오세요. 노래 잘하는 꿀팁 있나요? 연습이요. 숨쉬기 운동이 제일 재밌어요. 네, 자주 쉬세요. 경화야 잘자 해주세요. 경화야 잘자. 오빤 새해 첫 곡 뭐 들으셨어요? 잘 생각이 안 나요. 봄이야 잘자 한 번만 해주세요. 봄이야 잘자. 오빠 유정아 잘자 한번 해주세요. 유정아 잘자. 오빠 저 원하나 거 붙었어요. 축하해주세요. 축하해요. 올해 계획 하나 말해줄 수 있나요?
뭐 개인 앨범 내야 되고 멜로망스 음원도 내야 되고 그렇지 않을까요? 민서가 장생겼다 해주세요. 민서가 장생겼다. 오빠 뭔가 옥소리 들으니까 목말라요. 물 드세요? 유리야 자지 말라고 해주세요. 유리야 자지 마. 지민아 잘 자주세요. 지민아 잘 자. 주연아 잘 자면만 해주세요. 진짜 잘게요. 주연아 잘 자. 진짜 자. 한나야 잘 자면만 해주세요. 한나야 잘 자. 오빠 지원아 자지 마 해주세요. 라방부터 해야 되는데 졸려. 지원아 자. 그 정도면. 쫑아 좀 자게 한 번만 불러줘봐요. 에? 무슨 말이지? 오빠 김선영 불러줘요. 김선영. 민영아 잘 자 해줘요. 민영아 잘 자. 쌍둥이인데 쌍둥아 잘 자면만 해주세요. 쌍둥아 잘 자. 질문 도장 깨기인가요? 그런가 봐요. 오빠 해장 뭐라 하셨나요? 콩나물국밥을 했는데 진짜 너무 맛있더라. 와 진짜 너무 맛있게 먹었어. 콩나물 진짜 너무 맛있었어. 콩나물. 세린이 공부 좀 하자 해줘요. 세린아 공부 좀 하자 좀. 세린아 공부 좀 해. 해보자 한번. 아니 오빠 이거 실이 켜져 있는 거 아니죠? 로봇이다. 실이 켜져 있는 거 아니고요. 로봇 아니고요. 점점 AI가 되어가는 중. 아니에요. 저 사람이에요. 잘자 정은아 해주세요. 잘자 정은아. 와 저도 콩나물국밥으로 해정했는데. 아우 좋네요. 나연으로 이행시 해주세요. 나연아 연습 좀 해. 희주야 잘자 한번. 희주야 잘자. 승민아 군대 가지마 해주세요. 가야지 그래도. 죽기 전에 들어보고 싶다요. 나나야 잘자 해줘. 나나야 잘자. 오빠 저 고3 됐어요. 승희야 공부하자. 따끔하게 해주세요. 하라 그래도 안 할 사람은 안 하고 할 사람 합니다. 그래도 공부하자. 오빠 좋아하는이라고 한번 소리쳐주세요. 좋아한 오빠만의 마인드 컨트롤 하는 법이 있나요? 그냥 최대한 태평하려고 해요. 민성님은 스키나 보드 타시나요? 스키 탑니다. 채원아 화이팅 한 번만 해주세요. 화이팅. 라디오 같아요. 오 좋아요. 금요일에 무릎 수술해. 수술 받고 오라고 했어요. 아 수술 잘 받고 오세요. 진짜 다치지 마요. 마음 아프니까. 김보빈 읊어주세요. 김보빈. 경빈아 잘 자주세요. 경빈아 잘 자. 수연아 좋은 꿈 꿔 해주세요. 수연아 좋은 꿈 꿔. 오빠 얼른 자요. 네 그러면 자보도록 하겠습니다. 어쨌든 다들 새해 복 많이 받으시고 좋은 일 가득가득 하시고 더 좋은 모습으로 우리 낭만 있게 2024년 보내보도록 합시다. 좋은 일 많이 함께 하도록 노력하겠습니다. 조만간 나오는 개인 앨범도 기대해 주시고 저는 자도록 하겠습니다. 안녕히 주무세요.